ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ކުޅަދާނަކަން އިންސާނާއަށް ދެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދުން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އަދުލުވެރި ފަނޑިޔާރުން، މި މުބާރާތުގަ އަޅުގަނޑާއެކު ވާދަކުރާ އެންމެހާ ބައިވެރިން، ވަޑައިން ތިއްބެވި އެންމެހާ ހާޒިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދިވެހީން އެންމެ ބޮޑަށް ހިތްހަމަ ނުޖެހޭނެ އެއްބަޔަކީ އިޒްރޭލުގެ މީހުން. އެހެންނަމަވެސް ދަންނަވަން ޖެހެނީ އިޒްރޭލުގެ މީހުން ކިބައިން އަޅުގަނޑުމެން ނަމޫނާ ލިބިގަންނަން ޖެހޭ، އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ކަމެއް އެބައޮތްކަން. އެމީހުންގެ ބަސް ކަމުގަވާ ހިބްރޫ ބަސް ނެތިގެން ދަނިކޮށް، އެ ބަސް ވަނީ ޢިލްމީ ފެންވަރެއްގަ ދިރުވާ އާލާކޮށް، މިއަދު ބޭނުންކުރެވޭ ބަހަކަށް ހަދާފަ. މިހެންކަމުން ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ބަހަށްވެސް މިފަދައިން ތަރައްޤީ ގެނެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސްވެސް ކުރިއަރައިގެން ދާނެ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރާ މައުޟޫޢަކީ، ދިވެހި ބަހުގެ ޢިލްމު ތަރައްޤީކޮށް ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. އާދެ، ބަހެއްގެ ޢިލްމު ތަރައްޤީކޮށް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ އެންމެ ފުރަތަމަ އެއްކަމަކީ، އެ ބަހެއްގެ ޢިލްމީ ދިރާސާތަކެއް ކުރުން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޑޮކްޓަރަށް ދައްކަން ދިޔައިމަ، ޑޮކްޓަރު އެންމެ ފުރަތަމަ ދެނެގަންނަނީ އަޅުގަނޑުމެންގެ ޙާލަތު. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފަރުވާ ކުރަނީ. މިފަދައިން އަޅުގަނޑުމެން ބަހުގެ ޙާލަތު ދެނެގަތުމަށް ފަހު، އަޅުގަނޑުމެން އެ ބަހަށް، އަޅުގަނޑުމެންގެ ބަސް ކުރިއެރުވޭނެ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބަލާލުމުން، ދިވެހިރާއްޖޭގެ ޢިލްމީ ފެންވަރެއްގަ ބަހުގެ ދިރާސާތައް ކުރެވިފައިވާލެއް ވަރަށްވެސް މަދު. އަޅުގަނޑުމެންގެ ޖީލުގަ މިދެކެވެނީ އަޅުގަނޑުމެންގެ ޒުވާނުން ދިވެހި ބަސްދެކެ ފޫހިވާ ވާހަކަ، ދިވެހި ބަހުން ވާހަކަ ދައްކާ ހިތްނުވާ ވާހަކަ. އަޅުގަނޑުމެން ބަލާ ހޯދަންވީ އެކުދިން ދިވެހި ބަސްދެކެ ފޫހިވަނީ ކީއްވެގެންތޯ؟ އެ ބަހުގަ ތިކި ޖެހި ތާނަ ބޭނުން ކުރެވޭތީތޯ؟ އެ ބަސް ކިޔަވައިދޭގެން އުނދަގޫވާތީތޯ؟ އެ ބަހުގެ ގަވާއިދާ ހަމަތައް ބޭނުން ކުރަން އުނދަގޫވާތީތޯ؟ މިކަންކަން ހޯދާ ބަލައިގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް ދިވެހި ބަހުގެ ޢިލްމު ތަރައްޤީކޮށް ކުރިއަށް ނޭރުވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން މިކަން ކުރުމަށްޓަކާ ދިވެހި ބަހުގެ ޢިލްމީ ދިރާސާތައް ކުރަން އެބަޖެހޭ. އާދެ، މިއަދު ދުނިޔޭގެ ކުރިއަރާފައިވާ ބޮޑެތި ބަހުގެ ޢިލްމުތަކަށް ނަޒަރު ހިންގާލާއިރު، އެންމެ ބޮޑަށް ކުރިއަރާފައިވާ ބަސްތައް ކުރިއަރާފައިވަނީ އެ ބަހަކަށް ތަރުޖަމާ ކުރުމުގެ ޢިލްމު އައުމުގެ ސަބަބުން. ތިޔަބޭފުޅުން ބައްލަވާ، ޖަރުމަން ބަހާ، ފަރަންސޭސި ބަހާ، ދުނިޔޭގެ ބޮޑު އާބާދީއެއް ވާހަކަ ދައްކާ އިނގިރޭސި ބަސް. މި ހުރިހާ ބަހަކީ ތަރުޖަމާ ކުރުމުގެ ޢިލްމު، އެތައް ބަހަކުން، އެތައް ބަހެއްގެ، އެތައް ތަފާތު ފޮތްތަކެއް އެ ބަހަށް ތަރުޖަމާ ކޮށްގެން އެ ބަސްތައް ކުރިއަރުވާފައިވާ ބަސް. އާދެ، އަޅުގަނޑުމެން ދަންނަވަން ޖެހެނީ، މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މާސްޓާސް ފެންވަރަށާ ޑިގްރީ ފެންވަރަށް ކިޔަވައި ދޭއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަހުގެ ފޮތްތައް، ދިވެހި ބަހާ ގުޅޭ ތަފާތު އެހެން ޤައުމުތަކުގެ ބަހުގެ ގުޅޭ ފޮތްތައް ދިވެހި ބަހުގެ ޢިލްމަށް ތަރުޖަމާ ކުރުން. މިކަން ކޮށްގެން މެނުވީ އަޅުގަނޑުމެންނަކަށެއް ދިވެހި ބަހުގެ ޢިލްމެއް ކުރިއަށް ނޭރުވޭނެ. ތިޔަބޭފުޅުން ބައްލަވާ، ތިޔަބޭފުޅުން ދެނެ ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މަޝްހޫރު ދިވެހި ބަހުގެ، މަޝްހޫރު ބަހުގެ ޢިލްމުވެރިއެއް ކަމުގަވާ ޑޭވިޑް ކްރިސްޓަލް. ޑޭވިޑް ކްރިސްޓަލްގެ ތަފާތު ފޮތްތަކެއް ވާއިރު، އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް މީގެން އެންމެ ފޮތެއްވެސް ތަރުޖަމާ ކުރެވިފަ ނުވާކަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ބަހުގެ، އާދެ، ހަމަ މިއާއެކު ފާހަގަކޮށްލެވޭ ޑޭވިޑް ކްރިސްޓަލްގެ އެއް ފޮތަކީ ލޭންގުއޭޖް ޑެތް. މި ފޮތް ވަނީ ތަފާތު ބަސްތަކަށް ތަރުޖަމާ ކުރެވިފަ. ތަފާތު ބަސްތަކަށް ތަރުޖަމާ ކުރެވިފަ، ޖަރުމަން ބަހާ، ފަރަންސޭސި ބަހާ، އިނގިރޭސި ބަހާ، މިނޫން ވެސް އެތައް ބަސްތަކަށް ތަރުޖަމާ ކުރެވިފަ ވާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ތަރުޖަމާ ކުރުމުގެ ޢިލްމު ދަންނަ އުސްތާޒުންނާ އެތައް ބައެއް ތިބިއިރު، އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން ޖެހެނީ، މިފަދަ އެއްވެސް ފޮތެއް ވެސް އަޅުގަނޑުމެންގެ ބަހަށް ތަރުޖަމާ ކުރެވިފަ ނުވާކަން. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ ޢިލްމު ތަރައްޤީކޮށް ކުރިއެރުމަށްޓަކާ ކުރަން ޖެހޭނެ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ފޮތްތައް ތަރުޖަމާ ކުރުމާ، ތަރުޖަމާ ކުރުމުގެ ޢިލްމު ތަޢާރަފް، ތަރުޖަމާ ކުރުމުގެ ޢިލްމު ކުރިއެރުވުން. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ދުނިޔޭގަ މި ފެންނަނީ ފަންނިޔާތުގެ ޒަމާން. އަޅުގަނޑުމެން ދިވެހިންނަކީ ފަންނިޔާތަށް އަހުލުވެރިވެފައިވާ ބައެއް. އަޅުގަނޑުމެން ގިނަ ކުދިންގެ ވިސްނުމާ ފިކުރު އޮތީ ފަންނިޔާތުގެ ތެރޭގަ. އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ، ދިރާސާތައް ކުރުމުގަޔާ، ދިވެހި ބަހުގެ ޢިލްމުގެ ތަފާތު ކަންކަން ފަންނިޔާތާ ގުޅުވާލުން. އަޅުގަނޑުމެންގެ ކުދިން ޝައުޤުވެރިވާނީ އޭރަށް. ތިޔަބޭފުޅުން ވިސްނާލައްވާ. މިއަދު އަޅުގަނޑުމެން އެސައިންމެންޓެއް ހަދަން ޖެހުނަމަސް، ދިރާސާއެއް ކުރަން ޖެހުނަމަސް، އަޅުގަނޑުމެން ދަތިތަކާ ކުރިމަތިވަނީ ކީއްވެގެންތޯ؟ ފަންނިޔާތާ ދިވެހި ބަހާ އަހުލުވެރިވެފައިވާލެއް ކުޑަކަމުން. އާދެ، ދިވެހި ބަހުން ފަންނިޔާތުގެ އެހީގަ، ދިވެހި ބަހުން ފަންނިޔާތުގެ އެހީގަ މަޢުލޫމާތު އެއްކުރުމާ، މަޢުލޫމާތު ބައިބަޔަށް ބެހުމާ، މި ހުރިހާ ކަމެއް ކުރެވޭއިރު، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ފަންނިޔާތަށް ގުޅުވާލައިގެން، ފަންނިޔާތާ އަހުލުވެރި ކުރުވައިގެން މެނުވީ، އަޅުގަނޑުމެންގެ ބަސް ކުރިއަރައިގެންނެއް ނުދާނެ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ދިވެހި ބަސް ކުރިއަރުވާ އާލާކުރުމަށްޓަކާ ކުރަންޖެހޭނެ އަނެއް ކަމަކީ، ހަރުދަނާ ސިޔާސަތުތަކެއް ކަނޑައެޅުން. އާދެ، ހަރުދަނާ ސިޔާސަތުތަކެއް ވަނީ ކަނޑައަޅާފަ. އެހެންނަމަވެސް ދަންނަވަން ޖެހެނީ މި ސިޔާސަތުތަކަށް އަޅުގަނޑުމެން ދިވެހިން، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުން، އަޅުގަނޑުމެންގެ މަރުކަޒުތަކުން އަމަލު ކުރޭތޯއޭ؟ ދިވެހިބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ ސަރުކާރުންނާ ދިވެހިބަހުގެ އެކަޑަމީންނާ ތަފާތު ސިޔާސަތުތަކެއް ކަނޑައަޅާފައިނަމަވެސް، މި ސިޔާސަތުތައް ތަންފީޒު ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަކަށް ދިވެހިބަހުގެ ޢިލްމު ކުރިއަށް ނޭރުވޭނެ. އަޅުގަނޑުމެންގެ ކުދިން ހިތުގަ ދިވެހިބަހަކަށް ޝައުޤުވެރިކަމެއް ނޯންނާނެ. އާދެ، މިހެން އަޅުގަނޑު މިދަންނަވަނީ މިއަދު ޔުނިވާސިޓީތަކުގަ އަޅުގަނޑުމެން މަތީ ސާނަވީގަ ކިޔަވައިދޭއިރު، ހަފްތާއަކު ދިވެހި ބަހަށް މިދަނީ އެންމެ 2 ގަޑިއިރު. އެހެން ހުރިހާ އިނގިރޭސި ބަހުން ކިޔަވައިދޭ ތަފާތު މާއްދާތަކަށް ދެން ހުރި ހުރިހާ ގަޑިއެއް ދާއިރު، އަޅުގަނޑުމެން މި ކިޔަވަނީ އެންމެ 2 ގަޑިއިރު. އެހެންނަމަވެސް މާދަމާ މަސައްކަތުގެ މާހައުލަށް ނިކުމެފަ، އަޅުގަނޑުމެން މިޖެހެނީ ދިވެހި ބަހުގެ ޢިލްމުގެ ތެރޭގަ 24 ގަޑިއިރު. އެހެންކަމުން ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ބަހުގެ ޢިލްމު ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭނެ ކަމަކީ ހަރުދަނާ ސިޔާސަތުތަކެއް ކަނޑައެޅުމޭ، އެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމޭ. އާދެ، ޔުނެސްކޯއިން ވިދާޅުވާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ކުދިންގެ ޅަފަތުގެ ބިންގާ އަޅައިދޭން ޖެހެނީ އެބައެއްގެ މާދަރީ ބަހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިކަން މިއޮތީ ކިހިނެއްތޯ؟ ދުނިޔޭގެ އެހެން ގައުމުތަކުން، ގިނަ ގައުމުތަކުން ކިޔަވައިދެނީ، އެ ގައުމުގެ ސްކޫލްތަކުގަ ކިޔަވައިދެނީ މާދަރީ ބަހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ އަރަބި މީޑިއަމަށް ކިޔަވައިދޭ ސްކޫލް އެބަހުރި، އިނގިރޭސި މީޑިއަމަށް ކިޔަވައިދޭ ސްކޫލް އެބަހުރި. އެހެންނަމަވެސް ދިވެހި ބަހުން ކިޔަވައިދޭ، މާދަރީ ބަހުން ކިޔަވައިދޭ ސްކޫލްތަކެއް ނެތް. އެހެންކަމުން ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ޢިލްމު ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ ކުރަން ޖެހޭނެ ކަމަކީ މާދަރީ ބަހަށް އިސްކަން ދިނުމޭ، އެކުދިންގެ ޅަފަތުގެ ބިންގާ އަޅައިދޭންވީ ދިވެހި ބަހުންނޭ. އަޅުގަނޑުމެން ތެރޭ މިއަދު މަންމައިންނާ ބައްޕައިންނާ ބޭނުމެއް ނުވޭ ދިވެހި ބަސް ކިޔަވައިދޭކަށް. އެ ބަހުގެ ޢިލްމަކީ އަޅުގަނޑުމެން މިދެކެނީ ކަޓު އެއްޗެއް ކަމުގަ، އިނގިރޭސި ބަހަކީ ނުފޫޒުގަދަ، އެއީ ތަހްޒީބު ކަމުގަ. އެހެންނަމަވެސް ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެން މިއަދު ހުރިހާ ގޮތަކުން ކުރިއަރާނީ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ރަމްޒުވެގެން ދާނީ ދިވެހި ބަހުން އަޅުގަނޑުމެންގެ ދަރީންނަށް ކިޔަވައިދިނުމުންނޭ. އަޅުގަނޑުމެންގެ ދަރީން މި ދިވެހި ބަހުގެ ޢިލްމު އެކުދިންގެ ބިންގާގަ، ދިވެހި ބަހުގެ ޢިލްމުން އެކުދިންގެ ބިންގާ އަޅާ ނުދީފިނަމަ، އެކުދިން ބޮޑުވާނީ ދިވެހި ބަހަށް ކޮށި، ދިވެހި ބަހަށް ނުފަރިތަ، ދިވެހި ބަހަށް ނުފަރިތަ ކުދިންތަކެއް ގޮތުގަ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ދަންނަވާލާނީ، އަޅުގަނޑުމެންނަކީ ދިވެހި ބަހުގެ ޢިލްމު ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބައެއްކަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.